형 딱꼬치 간다. 이거 7단 나오면 30발. 또 온다. 이거 대가라. 우리 쪽 간다. 딱꼬치. 2번으로 간다. 오른쪽으로 간다. 옆상. 아 쳐다보는 거 아니야. 위에 차 한 대 더. 어떻게 네, 왼쪽으로. 딱꼬치. 2번? 왜 깝쳐? 뭐야? 왜? 목표가 뭔데? 애들 그냥 너무 많이 돌아다니는데? 그만해. 내 앞으로 오는데? 간다. 성훈이 조심해. 그만 안 돼. 또 있다. 그만 안 돼. 어떻게 딱꼬치가 안 멈춘다 어떡하지? 이거 이봐. 또 간다. 아, 키키키키키. 뭐야 애들 이상해 게임하는 게 왜 그래? 너도 무서워. 살짝 톡국질 하는구나. 톡국질. 딱꼬치가 안 이거 뭐야? 멈춰. 딸꾹질. 이렇게 하는 거. 그렇게 안 할 때도 있고 안 할 때도 있는데 이번에 딱 너무 심하게 한다 어떡하지? 나도 저렇게 하면 사람들이 왜 딸꾹질 일부러 함 이지랄하던데. 난 토할 것 어떡해. 같아. 진짜 죽을 것 같아. 나 너무 힘들어. 야 배웠어. 존나 힘들거든 저거. 또 여기 있다 이번에. 에? 빠진다. 이거 뭐야? 또 왜 뭐야? 왜? 다들 왜 이상한 데 있냐 다들? 하나 챙겨놔야겠다. 차 끌고 가냐 되거나? 내거 끌고 왔네. 누가 끌고 있어? 2번 들어갔다 내가. 여기 2번 들어갔다. 아 이제 딱국이라고. 지금 물이 없어. 비 오너도 그냥 휘꿈이다. 뭐니? 꿈이? EC2 비 오너. 휘꿈일까? 열심히 딱국질하고 계신데. 아 조금. 무 딱국. 아 최대한 소리 안 나게 하려고 노력하고 있어. 어떡해? 어떡? 그냥 시원하게 해버려. 하나가 되는도 아 하고. 까비. 힘 뛰댕겼다. 나 총알 없어서 좀 아껴. 응? 이번 되거나. 왜안 죽어? 맞는 줄 알았어. 근데 어떻게 에임도 흔들리는 것 같아. 어떡하지?